자, 새로 조립한 자전거인데 디스크 브레이크의 소음 때문에 고객분께서 맡겨주신 자전거입니다. 이런 거는 센터가 잘못 잡혀서 그런 경우가 많이 있어요. 그 부분을 살짝 풀어서 브레이크를 잡아요. 잡아둔 준 뒤에 이렇게 조아주면은 2차적으로 웬만한 건 다 잡힙니다. 보면요. 자, 여기 보시면 로터 부분이 살짝 휘었습니다. 이 부분 때문에 센터가 잡아지지 않았던 거고요. 휘어진 로터를 바로잡는 작업을 진행하겠습니다. 툴은 파크툴 DT-2를 사용할 거고요. 자, 이렇게만 살짝 잡았는데 1차적으로 잡았습니다. 소리가 안 나죠? 이렇게 로터는 조금 잘 휘어집니다. 그렇기 때문에 세심한 관리가 필요한 파트입니다. 자, 이제 휘어진 부분을 바로 잡았습니다. 여러가지 방법으로 소음이 잡히지 않는다면 디스크 소음이 잡히지 않는다면 디스크 로터 부분을 확인해야 될 필요가 있어요. 개인이 하기 어려운 정비니까 반드시 가까운 샵을 통해서 정비를 하시기 바랍니다. 자, 다시 센터 맞춰주는 작업을 하겠습니다. 이러면 디스크 소음이 깔끔하게 해결되었습니다. 소음 없이 잘 들어가죠? 한 번 더. 예, 잘 들어갑니다. 많이 좋아졌죠?